Kokborok exercise na? Filter kwrwi ni bagwi borok bom bom phunukma phunukma tongo. Twi pai nung. Filter kwrwi ni bagwi twi pai nungma tongo borok. Student income kwrwi. Are, norok bwskang bwskang kheno media chon nangya bwle. আচ্ছা, এখন বর্তমানে সমস্যা বলতে আপনার লাইটের সমস্যা আছে, ফ্যানের সমস্যা, তাছাড়া জলটা আর কি, জলের সমস্যা। জলটা আমরা এখানে আপনার লোকাল কাউন্সিলরের সাথে কথা বলেছিলাম, তো উনি বলেছে যে কিছুদিনের মধ্যে আমাদের জলের ব্যবস্থা হয়ে যাবে, সাবমার্সিবল। এবং উনি কিছু জিনিসপত্র এখানে রেখে গেছেন, হয়তো বা এটা সম্ভবত হয়ে যাবেন দু একদিনের মধ্যে। তাছাড়া হচ্ছে আপনার আমাদের রুমগুলির মধ্যে আপনার লাইটের একটু সমস্যা আছে, আর কয়েকটা রুমে জল টল পড়ে বৃষ্টি আসলে আর কি, তো বাচ্চাদের থাকতে একটু কষ্ট হইতেছে আর কি। এগুলি হলো। আর হইতেছে আপনার চেয়ার টেবিল, এরপরে ডাইনিং, রিডিং, মানে চেয়ার টেবিল, এগুলি একটু সংখ্যা কমে আছে আর কি আপনার। আপনি কি এই সমস্যাগুলো কত বছর ধরে চলতেছে? আমি আছি মাত্র 1 থেকে 1.5 মাস হয়েছে, এর আগে তো আমি ঠিক বলতে পারবো না। স্টুডেন্ট তারা তো মানে তারা প্রবলেম ফেস করতেছে যে বৃষ্টির সময় হলে জল পড়ে বলে। হ্যাঁ, জল একটা রুমে, ওইদিকে একটা রুমে জল মানে পড়ে, কিছু কিছু জল পড়ে আর কি, একদম না, বেশি না, মানে অল্প অল্প চোয়াইয়া চোয়াইয়া আপনার জলটা পড়ে আর কি। আচ্ছা, স্টুডেন্ট কতজন আছে এখানে? এখন আছে আপনার 100 জন। স্যার, আপনি কি কমপ্লেন করেছে? হ্যাঁ, আমি বলেছিলাম, আমি একটা রিকুইজিশনও দিয়েছিলাম ফ্যানের জন্য, লাইটের জন্য দিয়েছি, আমি একটা রিকুইজিশন দিয়েছিলাম আমি আসার পরে আর কি। তো ওরা দেখেছে, বলেছে দিয়ে দিবে, হয়ে যাবে ওদের কথা। স্যার, একটা কথা স্টুডেন্ট কাছে শুনতে পেয়েছে, স্টুডেন্ট তো মানে গ্রামে আইছে, তারা তো মানে গরিব বংশের লোক, হ্যাঁ, তো এনে পড়তে আছে। হ্যাঁ। মানে শুনতে, আপনি তো বলেছেন বলে স্টুডেন্টরা মানে ফ্যান নেই, আপনি কিনে নাও, না, না। এসবগুলো আপনি বলেছেন। না, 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 এটা ভুল কথা। এটা কি জানেন নি? ধরেন আমরা এখানে ফ্যান নেই, তো যে ধরেন না গ্রামের থেকে একটা স্টুডেন্ট আসলো, তো আমি কইলাম যে, "দেখো ভাই, আমরা এখন তো ফ্যান নাই, এখন তুমি যদি থাকতে পারো, তুমি থাকো, দেখো, কারণ আমরা তো ফ্যানটা আমি ব্যবস্থা করে দিতে পারবে না, আমরা ডিপার্টমেন্টে চিঠি দিয়েছি, তারা যদি ব্যবস্থা করে আমরা দিতে পারবো আর কি।" তখন তারা নিজের থেকেই উইলিংলি বলল, "আচ্ছা ঠিক আছে, আমরা যদি ব্যবস্থা করে দিই তাহলে কোনো প্রবলেম আর আছে নি, আপনার কোনো প্রবলেম আছে নি?" আমি বলছি, "না, আমার তো কোনো সেরকম প্রবলেম নাই।" ওরা উইলিংলি বলেছে, আমি তো বলিনি। বা আপনি যে কোনো স্টুডেন্টকে জিজ্ঞেস করেন বা গার্ডিয়ানকে জিজ্ঞেস করেন, যদি আমি বলে থাকি আর কি, আমি এরকম কোনো গার্ডিয়ানকে প্রেশার করি না। উল্টা আমি আরও আপনাদের স্টুডেন্টকে লাইট, মানে ফ্যানের এই যে ক্যাপাসিটার, এগুলি আমি উল্টা আরও অ্যারেঞ্জ করে দিয়েছি ওদের জন্য। আমিও তো মানুষ, আমারও তো খারাপ লাগে জিনিসটা। না, এখানে তো দেখছিল নিজে কিনে নিছে ফ্যান একটা, দেখছিল স্টুডেন্ট কইছে যে আমরা কিনে নিছি। এটা আমি বলিনি ওদের কাছে। আপনি গার্জিয়ানকে জিজ্ঞেস করুন, যে কোনো গার্জিয়ান আমার সামনে জিজ্ঞেস করুন, বা কোনো স্টুডেন্টকে আমি প্রেশার করেছি কিনা আপনি জিজ্ঞেস করুন, বা এখানে যে প্রধানমন্ত্রী আছে, মানে captain, vice captain, ওদের সাথে আপনি কথা বলে দেখতে পারেন। মানে আমি কোনো স্টুডেন্টকে প্রেশার করিনি, ওরাই বলছে, "ঠিক আছে স্যার, আমরা থাকবো, দূরের থেকে এসছি।" আমি 101 জন রেখেছি, সিট ক্যাপাসিটি 100 জন, আমি একজনকে এক্সট্রা রেখেছি। কেন রেখেছি? স্টুডেন্টটা খুব ভালো, 93% পেয়েছে এবার আপনার পরীক্ষায় আর কি। তো এর রিকোয়েস্ট করলো, বাবা নাই ছেলেটার। তো আমি বললাম, "ঠিক আছে, তাহলে তুমি থাকো।" এর কিন্তু নাম নেই, তবু আমি রেখেছি। মানে ওর দিকে স্টুডেন্টটা খুব ব্রাইট স্টুডেন্ট, এবং আমি চিন্তা করে দেখলাম এই স্টুডেন্টটা যদি হোস্টেলে থাকে, বাকি আরও 10টা স্টুডেন্টের উপকৃত হইব তার দ্বারা। তো সেই জন্য ওই স্টুডেন্টটা বোধহয় আছে সম্ভবত এখানেই, মানে আমি কিন্তু তারে রেখে দিয়েছি এবং একটা ভালো রুমও দিয়েছি। স্যার, এই হোস্টেল কি আপনি দেখে নাকি? হয়, এখন আমি কিছুদিন আমি দেখছি এটা। আর এটা মানে কেমন আছে? এই হোস্টেলটা কেমন, স্যার? হ্যাঁ, ভালো আছে মোটামুটি। এটা থেকে এখানে পার্থক্য কেমন? পার্থক্য বলতে এটার অবস্থা আরো খারাপ ছিল। আচ্ছা, আচ্ছা। এটার মোটামুটি কাজ করেছিল। হ্যাঁ। এটার অবস্থা আরো খারাপ ছিল। এটা কিছুদিন আগে আপনার কাজ হয়েছে আর কি। আচ্ছা, আচ্ছা। বেশি দিন না, বছর 2 বছরের আগে এটার কিছু কাজ হয়েছে আর কি। তো এটা এখন কাজটা বন্ধ তাহলে? এটা তো কাজ এখন একটা শুরু হয়েছিল, কিন্তু এখনো মানে আমি যতটুকু শুনেছি আর কি, এটার এখনো হ্যান্ড ওভার হয়নি। হয়তো বা কাজ কারণটা হবে। স্যার? কোনটা স্যার, কি বললেন? মানে কারণটা এটা হ্যান্ড ওভার হয়েছে না, মানে এটা আমি ঠিক বলতে পারবো না, আমি আসছি মাত্র 1.5 মাস। ঠিক আছে। আগের মানে আপনার পরিচয়? আমার নাম প্রসেনজিৎ দাস। ওকে, ঠিক আছে। Wngkha kwtal khe staff kha, agi to problem tongmani no. Tabuk no tamo problem? Mankha, hingkhe twi hamya, 15-20 balti, 30 balti twi nahana nango. Boroni nahana? O yang ni, Bongai ni machine ni chini. Balting bai thangwi nahana nango? Balti bai daily thangnai khungsa. Warden se saka? Saka. Warden abo ta prai 5-7 bosor choli tongo mukti. Asal mani o gana pipe bai tu khani kuno mane subida kwrwi. Subida kwrwi. Nao tamo tamo nang sadi tabo? Iko bason potro rok tuktak nang ta motamoti. Bason potro nango. Heh. Hingke ko Sintex to twi ekdom thok hai se mijili tongo. Ga bahai khe nok songwi tongo khe chwrai rok bahai khe chari tongo. Aswk bosor bai ko aro se riya kha, koi poti bo riya, koi poti bo riya, tang khainai ba. Hingke nwngle tamo uansuk a je thok hai twi bai songwi chwrai rok. Tamo songwi to aboni bar to ka a jaga ni kaham twi mana hata. A twi hamya bai chwrai rok chakha khe borok ni problem nai ble, aboni bar ma hakchal ni pha mana o, dorkar na o jaga ni se mana o. Engko in-charge ni ko ni water kinani. Aro khe ham. Aro ni bo ham bo jaga ni bo ham. Bro na yang kha, yang side khe bo hai twi. Yang ni twi kwchwng kaham. Yang khe tamo hamya ba? Abo agini simi no machine no tong thanga be tolan simi twi. Ayang ni tare bo songma jaga twi sogwi. Ayang da soina to machine bai. Ayang ni songmani alka na? Ayang alka. Yang ni bo alka, ayang ni bo alka. Bung alka, ayang no kinaro paijak machine. Twi bo kaham ta na? Twi kaham. Ayang khe teisa songnani bagwi subida ayang khai. Subida ta. Manwi rok ayang, ayang khe manwi rok kaham. Manwi rok yang joto motamuti kaham. Nini rok khe hamya na? Motamuti bai bo kwcham le moto kai san bo maya khai yang khai tang khe ba. Tamni bagwi yang khe hai khaijak khna? Tamni bagwi controversy khai khna amo? Khaijak ta tam sasina. Obo. Ayang bo kaham wngthung, yang bo kaham wngthung, ama si nai na hapang. Tamni bagwi controversy khai khna borok? Abo. Abono buji maya ta. Thik ase. গত একদিন আগে না? গত একদিন আগে আমাদের ছাত্র সংগঠনের তরফ থেকে, টিআইএসএফ, ত্রিপুরা ইন্ডিজিনাস স্টুডেন্ট ফেডারেশনের পক্ষ থেকে আমরা আপনাদের হোস্টেলে আমরা ভিজিট করেছিলাম। ভিজিট করার পর এখানে ছাত্রদের কাছে আমরা শুনতে পাই যে ওনাদের এখানে নানান সমস্যা আছে এবং আমি নিজে স্বচক্ষে আজকে দেখলাম ওনাদের নাম্বার 1 ফিল্টার নেই। হ্যাঁ, ফিল্টার নেই। ফিল্টার আমি দুইটা আপনার আমি নিজের থেকে অ্যারেঞ্জ করে দিয়েছি, আপনারা দেখেছেন তো কিনা ফিল্টার নেই। তো ওনারা বলল অনেকবার এই অভিযোগ করে গেছে, কিন্তু ফিল্টার পাই নাই, কিন্তু জল ছাড়া তো কিভাবে থাকবে। তারপরে আরো কিছু দেখলাম, ফ্যান নেই অনেক রুমে। তারপরে উইদাউট ফ্যান তো থাকা মুশকিল এইসব রুমে স্টাডি করা। আর একটা জিনিস দেখলাম আজকে, এই যে জায়গাতে ফ্যান আছে, ওই ফ্যানগুলোও নিজের টাকা দিয়ে ওনারা কিনেছেন বা কেনার জন্য কেউ আপনারা বলেছেন, এই বলে ওনারা অভিযোগ করেছেন। সুতরাং ওনারা নিজের টাকায় ফ্যানগুলি কিনতে বাধ্য হয়েছেন, এটা আপনারা সব কথা আমি তাই আজকে আমরা, না, আমি শিক্ষক, আপনাদেরকে সম্মান করি, তাই আমরা এই আজকে এখানে তো, এটা তো ট্রাইবাল ওয়েলফেয়ার ডিপার্টমেন্টের হাতে আছে। আমি রিকোয়েস্ট করব আপনাদের মাধ্যমে tribal welfare department যেন এটা লুক ওভার করেন এর উপরে। এবং আজকে আমরা ট্রাইবাল ওয়েলফেয়ার ডিপার্টমেন্টের কাছে যেহেতু টাকা পয়সার সমস্যা থাকতে পারে, অভাব থাকতে পারে, টাকা নেই মনে হয়, তাই আমরা ট্রাইবাল ওয়েলফেয়ার ডিপার্টমেন্টকে সাহায্য করার জন্য আমরা আজকে এখানে এই আপনাদের হোস্টেলে দুইটা, আপাতত দুইটা এই ফিল্টারের ব্যবস্থা করলাম আমাদের পক্ষ থেকে। এই ফিল্টারটা আসুন আপনি ঠিক আছে, খুব ভালো, ভালো উদ্যোগ। অ্যাকসেপ্ট করুন। এবং ট্রাইবাল ওয়েলফেয়ার ডিপার্টমেন্টের কাছে যদি টাকা না থাকে, অসুবিধা হয়, তাহলে ফ্যানগুলো আমরা ব্যবস্থা করব। আমরা আশ্বাস দিয়ে দিচ্ছি। না, আপনারা সরকার থেকে যদি দিতে না পারেন, সরকারের কাছে টাকা না থাকলে আমরা দিয়ে দেবো। আমাদের নিজের টাকা দিয়ে আমরা দেবো। No problem. সুতরাং এই আমরা আজকে ফিল্টার দিয়ে গেলাম। আমি আশা করব tribal welfare department ফ্যানের ব্যবস্থা করবে, অন্যান্য ব্যবস্থা করবে। যদি না করে, ফ্যান আমরা দিয়ে দেব। না, ঠিক আছে। সুতরাং আমরা এই মহারাজার আদর্শ নিয়ে চলি, টিআইএসএফ। আমাদের লক্ষ্য রাস্তা রোকো আন্দোলন করা বা ছাত্রদের নিয়ে রাস্তায় পথ অবরোধ করা, সেটা নয়, বরঞ্চ আমরা পজিটিভ। সরকারের যদি সমস্যা থাকে, টাকা পয়সার অভাব থাকে, আমরা রাস্তা রোকো না করে সরকারকে সাহায্য করার জন্য নিজের পকেট থেকে আমরা ফিল্টারের ব্যবস্থা করলাম। সরকারের কাছে কেন টাকা নেই সেটা তো আমরা জানি না, কিন্তু ভিআইপি গাড়ি নিয়ে ওনারা ঘুরেন মন্ত্রীবাবুরা, কিন্তু 2000 টাকা, 3000 টাকার ফিল্টার দেওয়ার টাকা নেই, সেটা তো কিভাবে হয় সেটা আমরা জানি না, তবে আমরা হেল্প করব। এতটুকু। আপনি একটু ফিল্টারগুলি একটু Tamo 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 somosya no naro, tamo tamo nang? Somosya to kong, fan ni tei twi bo kwrwi, tei oyang bathroom bahai rok mwnam, khithai bahai rok bo. Tei o twi rok man le aswk. Nwng o hostel o tong bwswk rok bosor wngkha? Chwng satta kaisa tong. Satta kaisa. Warden, oro hostel warden no tong? Warden no so saka fan kwrwi? Warden tamo sa? Warden no paina de sao. Rang khe? Warden ni mung tamo? Super no saka ta. Ah, super ni mung tamo? Prosonjit sir. Prosonjit tamo jak? Prosonjit. Bo mung tei tamo mane Prosonjit. Mane sini borok de, buini borok de? Buini borok. Das ke tamo. Prosonjit. Acha, acha. Borok nono sao, mane fan rang khangwi paina lai di, sorkar aro maya, hai de sa. Sok paiya khoni sa. Sok paiya kho. Sok paini sa. Twi rok le nok bahai khe nwnglai? Twi paigwi man. Hwnkhe waisa usi tola din filter din thang bai no. Nok hostel o filter rok kwrwi de ba? Kwrwi tola di rok. Tabuk jora khorok bwswk tong tabo? Kwthang aro tong. Na total se o boys borjong. Total to siliya. Twi kwlai le kisa kisa phai bai ni. Watwi wa hwnkhe bwskango thung longis bai. O warden no saka amo bo. Warden tamo sa twi kwlaima khe. Saya kunu saya watwi waya tao sa. আলাদা আলাদা। AC, AC. আজকে কি কি আছে খাওয়ানো? যে Nini nok boro? Ang Amarpur. Amarpur na to mo? Monoton Jamatia. Nini khe? Dipti Debbarma. Dipti Debbarma, bwswk class? 11. Interview na sama. ঠিক আছে। Tini naina bagwi phailaikha, visit khaina bagwi Tribal Welfare Department bai nai.